พี่น้อง บัดนี้ข้อยสิเว้าเรื่องกระแสดราม่า กระแสดราม่า แซะกันไปแซะกันมา บางคนก็ว่าบ่ได้แซะนี่ล่ะ ต่างคนต่างโพสต์ บ่ได้เว้าฮอดกัน พะนะว่านั่นน่ะ เขาบ่แซะกันก็ดีไป พี่น้องเอ๋ย แต่ว่าเอฟซีทั้งสองฝั่งนี่ แนมว่าเป็นการแซะกัน โอ้ ข้อยนี่บ่อยากให้แซะกันดอกพี่น้อง ข้อยให้ฮักกันไว้เถิด เราเกิดร่วมแดนไทย แม่นว่าบ่ฮักก็ต่างคนต่างไปเนาะ อย่าได้มาเว้าข้องแวะกันให้มันเกิดเป็นปัญหาเถอะ มันสิเป็นกรรมต่อกัน เป็นการจองเวรจองกรรมกันบ่จบบ่สิ้น พี่น้องเอ๋ย การเว้าคลิปนี้นี่ โอ้ย เอฟซีทั้งสองฝั่งอาจสิซังข้อยเด้ อาจสิมีคนซัง 90 เปอร์เซ็นต์ อีก 10 เปอร์เซ็นต์ อาจจะเข้าใจในความรู้สึกที่ข้อยอยากให้มีความรู้สึกที่มันดีๆ ต่อกันน่ะ แม้นไม่ได้ความรู้สึกดีๆ ต่อกันก็ต่างคนต่างไป พี่น้องเอ๋ย หลายคนก็หยิบยกการโพสต์ของแพรวพราวแสงทองน่ะ โพสต์อย่างนี้หมายความว่าอย่างไร ว่าซั่นว่า ลาวใส่ชุดแต่งงานเนาะ ลาวก็มาเขียนว่า ผู้ชายแท้ๆ ที่ดูแลฉันได้ แต่ง 19 มกรา 69 ผู้ชายแท้ๆ ที่ดูแลฉันได้ ว่าซั่นว่า คนก็เอาคำนี้ไปวิพากษ์วิจารณ์กันเด้ บางคนก็บ่ออกสื่อดอก ก็เว้ากันไปว่าเป็นหยังต้องเน้นว่าผู้ชายแท้ๆ เป็นหยังต้องเน้นว่าผู้ชายแท้ๆ ต้องการสื่ออะไรบ่คะ พะนะว่านั่นน่ะ เดี๋ยวนี้เขามีสิทธิ์เท่าเทียมกันแล้วเด้อ อย่าเว้าจั่งซี้ มันเป็นการเหยียดอะไรทำไม เขาก็ว่ากันไป เจ้าต้องการแซะอะไรทำไมบ่ เขาก็ว่ากันไป พี่น้องเอ๋ย ฝ่ายที่เขาไปตีข่าวว่า บัดนี้นี่กะ เฮาก็บ่ฮู้ดอกเนาะว่าเพิ่นแซะบ่แซะ พี่น้องเอ๋ย เฮาก็ได้แต่เบิ่ง พี่น้องเอ๋ย บางคนก็ว่า โอ๊ย ทางพุ้นก็แซะมาคือกันนั่นละ พะนะว่านั่นน่ะ สมัยที่แพรวพราวกับซันน่ะไปลองชุดแต่งงาน ใส่ชุดพรีเวดดิ้ง ไปถ่ายรูปพรีเวดดิ้ง ไปลองชุดแต่งงาน ทางพุ้นมื้อต่อมาก็พากันไลฟ์สด ใส่ชุดแต่งงาน อันไลฟ์สดอันนั้น ไลฟ์สดอันนี้ ก็แซะกันไปแซะกันมาคือกันนั่นละ ว่าซั่นว่านั่นน่ะ โอ้ย ไอ้เฮาก็บ่ฮู้ดอกว่าเพิ่นแซะบ่แซะ พี่น้องเอ๋ย แต่เหตุการณ์มันขโมะพอดี ทางพุ้นทางพี้ใส่ชุดแต่งงาน มื้อต่อมาทางพุ้นก็ใส่ชุดแต่งงาน ไลฟ์สดขายนั่นขายนี่ ทางพี้ก็เว้าเรื่องผู้ชายแท้บ่แท้ เอ้ยเนาะ ก็จักสิว่าจั่งใด พี่น้องเอ๋ย คันพระพุทธเจ้าว่านี่ คนเฮามาพ้อกันนี่ บ่แม่นเรื่องบังเอิญเด้ เนื่องจากกรรม ถ้าเราทำกรรมดีต่อกันในชาติที่แล้ว ชาตินี้ก็มาพ้อกันในลักษณะที่ดีๆ ถ้าเราสร้างกรรมไม่ดีต่อกัน ชาติหน้ามันก็เจอกันในลักษณะไม่ดี พี่น้องเอ๋ย โดยเฉพาะการจองเวรจองกรรมนี่ มันจะเพิ่มทวีคูณรุนแรงขึ้นเรื่อยๆ ภาษาสมัยใหม่ว่าแซะแซะกัน สมัยโบราณว่านี่คือการจองเวรจองกรรมกัน ก็ไม่รู้หรอกนะว่าเพิ่นจองเวรจองกรรมกันหรือเปล่า แต่ก็อยากพูดให้ฟังว่า ถ้าเราจองเวรจองกรรมกันชาตินี้ มันไม่จบไม่สิ้นหรอก มันจะตามไปชาติต่อๆ ไป แล้วมันจะเป็นทุกข์ขึ้นเรื่อยๆ ทวีคูณขึ้นเรื่อยๆ ในหลายๆ ชาติ ถ้าเราไม่วาง พี่น้องเอ๋ย รวมไปถึงเอฟซีทั้งสองฝั่งด้วย ทั้งสองฝั่งที่คุณเป็นกองเชียร์ กองเชียร์ทั้งสองฝั่งก็จะนำกันไปจองเวรจองกรรมกันอยู่อย่างนี้แหละ ไม่จบไม่สิ้น ติดต่อหน่อเนื่องกันไปเรื่อยๆ พี่น้องเอ๋ย ในสมัยพุทธกาล พูดถึง จะพูดให้ฟังถึงเรื่องการจองเวรจองกรรม มีหญิงชายคู่หนึ่งเป็นคู่หัวผัวเมียกัน แต่งงานกันมาได้หลายปี ผู้เมียไม่มีลูกสักที ไม่ท้องสักที ก็เลยอยากเอาใจผัว ไปหาเมียคนใหม่มาให้ผัว หวังอยากให้เมียคนใหม่ท้อง พี่น้องเอ๋ย พอแต่ได้เมียคนใหม่มาปุ๊บ บัดนี้เนี่ย ผู้เมียใหญ่ก็ย้านอีเมียน้อยท้อง ก็เลยไปบอกอีเมียน้อยว่า อีหล่า คันมึงท้องยามใดมาบอกเอื้อยเด้อ เอื้อยสิเอายาบำรุงให้มึงกิน ผัวเฮานี่อยากได้ลูกคัก เอื้อยสิเอายาบำรุงให้มึงกิน พะนะว่า ผู้เป็นเมียน้อยถือใจซื่อว่าเขาสิซอยเจ้าของอีหลี ท้องแรกก็มาบอกว่า เอื้อยข้อยท้องแล้วเด้อ ว่าซั่น ผู้เป็นเมียใหญ่ก็เลยยาแท้งยาหลูลูกให้อีเมียน้อยกิน เมียน้อยกินก็หลูลูกไป ด้วยความใสซื่อก็บ่เข้าใจเด้ว่าเขาเจ้าของ เขาเอายาหลูลูกให้เจ้าของกิน ท้องเทื่อที่สองอีกก็มาบอกเมียใหญ่ เอื้อยข้อยท้องอีกแล้ว ว่าซั่นว่า เมียใหญ่ก็ยาแท้งยาหลูลูกให้กินอีก บัดนี้เนี่ย เมียน้อยกินก็หลูลูกแท้งอีก บัดนี้เนี่ย เทื่อที่สามเริ่มสงสัย อี อีเมียใหญ่นี่มันบ่สัตย์ซื่อต่อกูแน่นอน กูกินยามันสองเทื่อ กูหลูลูกสองเทื่อ เทื่อที่สามก็เลยอำไว้บ่บอก ท้องบักใหญ่อึ่งลึ่งใหญ่ขึ้นเรื่อย ใหญ่ขึ้นเรื่อย จนว่า 6 เดือน 7 เดือน ผู้เป็นเมียใหญ่เห็น เอิ้นมาด่าทันที มึงท้องมึงคือบ่บอกกู มึงคิดจั่งใดมึงก็บ่บอกกู ว่าซั่นว่า จับแขนขาผึงไว้แล้ว จับยาแท้งกอกปากพี่น้องเอ๋ย ลูกมันใหญ่อึ่งลึ่งเลยเด้พี่น้อง มันก็หลูบ่ได้แล้ว มันก็เลยออกแล้วก็ตุยคากันพี่น้อง ตุยคากัน เทิงแม่เทิงลูก บัดนี้ก่อนสิตุย ผู้เป็นเมียน้อยก็เลยเว้าแยงแซงเว้นว่า สาธุ เกิดชาตินี้กูสินำจองล้างจองผลาญอีนี่ พะนะว่านะ สินำแยงแซงเว้นอีเมียใหญ่ สมัยต่อมา เมียใหญ่ก็เลยไปเกิดเป็นกวาง เมียน้อยก็เลยไปเกิดเป็นเสือ กวางออกลูกตัวแรก เสือก็สวบกับ ปีต่อมากวางออกลูกตัวที่สอง เสือก็สวบกับอีก ปีต่อมาสิออกลูกอีก แม่กวางเข้าใจว่าอันเสือต้องมาสวบกินแน่นอน ก็เลยแล่นหนี สิไปออกอยู่ทางอื่นพี่น้องเอ๋ย ท้องใหญ่อึ่งลึ่งนั่นน่ะ กำลังสิออก กำลังสิงมมา งมอีปีออกมา เสือก็สวบกับ ตุยเทิงแม่กวางลูกกวาง ก่อนสิขาดใจแม่กวางก็เลยเว้าแยงแซงเว้น สาธุ เกิดชาติหน้ากูสินำจองล้างจองผลาญอีเสือนี่ พะนะว่านะ ชาติต่อมาเสือไปเกิดเป็นไก่ กวางไปเกิดเป็นแมว ไก่ออกไข่หน่วยแรก แมวก็สวบกินไข่ปั๊บ มื้อต่อมาออกไข่อีกหน่วยหนึ่ง ก็สวบกินไข่ปั๊บ มื้อที่สามออกไข่หน่วยที่สามอีก ไก่ฮู้ว่าแมวมันต้องมากินไข่กูแน่นอน ก็เลยบ่ลุกออกจากฮัง กกฮังไว้ แมวก็เลยสวบกินเทิงไข่ สวบกินเทิงแม่ไก่ ตายคากันพี่น้องเอ๋ย ไก่ก็สาปแช่งว่าชาติหน้ากูสินำจองล้างจองผลาญแมวตัวนี้ พะนะว่า ชาติสุดท้าย แมวมาเกิดเป็นคน ส่วนไก่น่ะไปเกิดเป็นยักขินี คนนั่นออกลูกมาผู้แรก ยักษ์ก็จับกิน ปีต่อมาออกลูกผู้ที่สอง ยักษ์ก็จับกิน ปีสุดท้ายฮู้ว่ายักษ์สิจับกิน ก็เลยอุ้มลูกแล่นเข้าไปฮอดเชตวันมหาวิหาร พระพุทธเจ้ากำลังแสดงธรรมอยู่ พระอานนท์ก็เลยบอกพระอานนท์ว่าไปเอิ้น ไปให้อันแม่ญิงผู้นี้อุ้มลูกเข้ามา อุ้มลูกเข้ามา เข้าอยู่ในบรรณศาลา ยักษ์นำมาแล้ว เข้าศาลาเข้าวัดบ่ได้เด้ เข้าวัดบ่ได้ ก็เลยให้พระอานนท์ไปเชิญยักษ์เข้ามา พอแต่ยักษ์เข้ามา พระพุทธเจ้าก็เลยเว้าสู่ฟังว่าซุมเจ้าน่ะจองล้างจองผลาญจองเวรกันมาหลายชาติแล้ว ติดต่อนอนยังกันบ่จบบ่สิ้น ถ้าซุมเจ้าบ่ปล่อยบ่วางน่ะ ซุมเจ้าสินำสนีกันไปตลอด บ่มีจบมีสิ้น ให้ซุมเจ้าปล่อยวาง ผู้เป็นมนุษย์นี่ วางได้บ่ คันวางได้แล้วเอายักษ์ไปเลี้ยงไว้บ้าน ว่าซั่นว่านั่นน่ะ ในที่สุดก็เลยยอมรับพระพุทธเจ้า คนก็เลยเอายักษ์ไปเลี้ยงไว้บ้าน พี่น้องเอ๋ย เป็นเลี้ยงดูแลบ้าน บัดนี้ยักษ์ว่าเจ้าของอยู่ยากอยู่บ้าน ก็เลยขอไปอยู่หัวไฮ่ไปนา ก็เลยเป็นเกิดการเลี้ยงผีตาแหกหั่นละ นั่นจบกันลงด้วยคือการปล่อยวาง ไม่เคียดไม่ขมไม่จองเวรกันแล้ว นั่นละพี่น้อง คันจองเวรกันไปไม่มีว่าจะจบจะสิ้น มีแต่สิทวีคูณหนักไปเรื่อย หนักไปเรื่อย นั่นละ ซุมเจ้าเชื่อบ่ เชื่อพระพุทธเจ้าบ่ คันเชื่อกะคิดดีๆ คิดใหม่ทำใหม่ อย่าจองเวรกัน มันบ่จบชาตินี้ ชาติหน้ามี พระพุทธเจ้าสอนจั่งซี้ สวรรค์มี นรกมี ชาติหน้ามี ชาติปัจจุบันมี กรรมเราจะติดไปทุกชาติ นี่คือคำสอนพระพุทธเจ้า ชาติหน้ามีจริง ในพระไตรปิฎกกล่าวเช่นนั้น พี่น้องเอ๋ย ถ้าเรายังเชื่อในพระพุทธศาสนา ส่ำนี้ละ เว้าหลายเขาสิซังข้อย สวัสดีครับ สวัสดีครับ